제가 방어한 영상입니다. 안녕하세요, BJ 짱구입니다. 오늘은 제 낚시 배치의 위험을 보여드리겠습니다. 드래곤 들어옵니다. 자이언트 들어옵니다. 대공 폭탄 터지고요. 호그레도 들어옵니다. 쌍자붐 빵빵. 얘가 이거 얼마짜리 선물해? 이거 얼마래? 500원. 500원. 한 개는 서울이 줬대. 한 개는 서울이 줬대. 왜 준지? 이거 없어? 얘 이거 이로써 저는 방어에 성공했습니다. 이제